사랑 사용법, 메커니즘, 유형을 옮김, 정신세계사. 당신의 매 숨결마다 사랑은 늘 거기에 있습니다. 언제 어디서 누구를 만나든 사랑은 늘 거기에 있습니다. 함께 가든 서로 멀어져 가든 사랑은 늘 거기에 있습니다. 성취의 위대한 순간에도 불확실성 속에서 헤매는 어둠의 시간에도 사랑은 늘 거기에 있습니다. 비극 속에서 눈물 짓든 승리의 기쁨에 취해 있든 사랑은 늘 거기에 있습니다. 삶이 영감 속에서 조화롭게 흐를 때도 좌절하여 노여워하고 고통스러워할 때에도 사랑은 늘 거기에 있습니다. 아무도 돌봐주지 않는 외로움 속에 버려져 있다고 느낄 때도 사랑은 늘 거기에 있습니다. 인생을 이해할 수 있게 되었든, 아직도 길을 잃고 헤매고 있든, 사랑은 늘 거기에 있습니다. 무슨 생각을 하든, 무엇을 선택하고 어떻게 느끼든, 사랑은 늘 거기에 있습니다. 당신에게 무슨 짓이 가해졌든, 당신이 다른 사람들에게 무슨 짓을 했다고 믿든, 사랑은 늘 거기에 있습니다. 사랑이 모습을 드러내면 당신이 지닌 가장 높은 잠재력에 비친 혼란된 감정의 층들을 녹여서 흥분된 마음을 편안히 쉴수 있게 해줍니다. 이것은 당신이 성취하고자 이 세상에 온 진정한 목적을 경축하기 위해 받기로 늘 예정되어 있었던 자연스러운 결과입니다. 그렇게 정해진 신성한 목적은 당신으로 하여금 자신의 가슴을 우주의 중심으로 인식하도록 도와줍니다. 온 가슴으로 한번 껴안을 때마다 모든 존재가 축복받고 고양되어 본래의 존엄한 모습으로 돌아갑니다. 이것이 당신만의 사랑의 혁명을 시작한다는 것에 참된 의미입니다. 그것은 당신의 순수한 본성을 전에 없이 아끼고 돌봄으로써 만유의 변성을 부추길 하나의 기회입니다. 그 어느 때보다도 진실하게 자신을 한번 껴안아 보면 당신은 자신이 다른 사람들에게 관심을 기울여 돕는 일에만 마음을 써왔지, 정작 자기 자신에 대해서는 별다른 관심을 기울인 적이 없다는 사실을 깨닫게 될지 모릅니다. 가슴이 열릴수록 살면서 마주친 수많은 이들이 누렸던 당신의 친절과 관심을 스스로에게도 베풀 수 있는 기회를 당신은 지나치지 않게 됩니다. 한 번씩 사랑으로 껴안아 줄 때마다 당신은 자신이 얼마나 강렬하게, 얼마나 행복하게, 얼마나 한결같은 마음으로, 얼마나 영감 가득하게 살도록 늘 운명지어져 있었는지를 보여주는 살아있는 증인이 됩니다. 여태까지 지나온 당신의 삶의 여정에 경의를 표하면서 나는 새로운 현실이 동트는 이 기쁜 순간 속으로 당신을 초대합니다. 다음 치유의 만트라를 소리내어 말하든 가만히 속으로 읽든 반복해서 되뇌십시오. 슬플 때 나는 더 적은 사랑이 아니라 더 많은 사랑을 받을 자격이 있다. 화날 때 나는 더 적은 사랑이 아니라 더 많은 사랑을 받을 자격이 있다. 혼란스러울 때 나는 더 적은 사랑이 아니라 더 많은 사랑을 받을 자격이 있다. 상처받고 가슴 아프고 수치스럽고 죄책감을 느낄 때 나는 더 적은 사랑이 아니라
더 많은 사랑을 받을 자격이 있다. 나 자신도 이해하지 못할 일을 저질렀을 때 나는 더 적은 사랑이 아니라 더 많은 사랑을 받을 자격이 있다. 자만심을 느낄 때 나는 더 적은 사랑이 아니라 더 많은 사랑을 받을 자격이 있다. 어떤 기분이 들든지 나는 더 적은 사랑이 아니라 더 많은 사랑을 받을 자격이 있다. 어떤 생각이 들든지 나는 더 적은 사랑이 아니라 더 많은 사랑을 받을 자격이 있다. 어떤 과거를 해치고 살아남았든 간에 나는 더 적은 사랑이 아니라 더 많은 사랑을 받을 자격이 있다. 앞날에 무엇이 기다리고 있든 간에 나는 더 적은 사랑이 아니라 더 많은 사랑을 받을 자격이 있다. 가장 운 나쁜 날에도 나는 더 적은 사랑이 아니라 더 많은 사랑을 받을 자격이 있다. 삶이 아무리 끔찍하고 혼란스러워 보여도 나는 더 적은 사랑이 아니라 더 많은 사랑을 받을 자격이 있다. 내게 필요한 것을 아무도 주지 않더라도 나는 더 적은 사랑이 아니라 더 많은 사랑을 받을 자격이 있다. 세상에 봉사할 수 있는 가장 훌륭한 방법을 기억해낼 때 나는 더 적은 사랑이 아니라 더 많은 사랑을 받을 자격이 있다. 받아들일 수 있는 것이 무엇이든 용서할 수 없는 이가 누구이든 사랑할 수 없는 것이 무엇이든 간에 나는 더 적은 사랑이 아니라 더 많은 사랑을 받을 자격이 있다. 당신의 순진무구한 자아를 흠모하는 사랑은 당신이 받아들일 수 없는 것을 애써 받아들이라고 요구하지 않습니다. 사랑은 단지 그저 당신 자신의 가슴을 껴안아 주세요. 그러면 내가 당신 대신 받아들일게요. 라고 말할 뿐입니다. 사랑은 당신이 용서할 수 없는 것을 용서하라고 요구하지 않습니다. 단지, 그저 당신 자신의 가슴을 껴안아 주세요. 그러면 내가 대신 용서할게요. 라고 말할 뿐입니다. 사랑은 당신이 내켜하지 않는 것을 사랑하라고 요구하지 않습니다. 단지, 그저 당신 자신의 가슴을 껴안아 주세요. 그러면 내가 대신 사랑할게요. 라고 말할 뿐입니다. 눈앞의 상황이 어떠하든 간에 사랑은 모든 일이 당신에 의해서가 아니라 당신을 통하여 틀림없이 이루어지게 합니다. 어느 누구보다도 대담하게 당신의 순수한 본성을 스스로 포근히 품어 안아줄 때 당신은 자신의 참모습 속에서 일찍이 만난 적 없는 부모를 가지고 있는지도 몰랐던 최상의 친구를 늘 함께 지내왔던 연인을 처음으로 발견하게 됩니다. 마찬가지로 가슴을 사랑의 대상으로 삼으면 당신은 당신의 상상 속 인물 뒤에 있는 상대방의 참모습을 알아보게 됩니다. 사랑을 인도자로 삼으면 다른 사람들로부터 자신을 떼어놓는 갈등도 고통도 없이 사람마다 다른 독특한 개성을 골고루 음미할 수 있게 됩니다. 늘 마음의 여유를 지니고 당신은 이 길에서 항상 더 많은 친절과 도움과 격려를 받을 자격이 있음을 기억함으로써 매 순간 의미 있는 것으로 만들어야 합니다. 당신이 겪는 일들이 얼마나 귀찮고 힘겹고 불편하게 느껴지든지 간에 일상의 그런 굴곡이 오히려 당신을 충족시켜주는 근원이 되어 깊은 충만감을 주는 영적 모험으로 바뀔 수도 있습니다. 더욱 자주 사랑하리라는 뜻을 품으면 당신은 삶 속에 사건들이 일어나는
더 깊은 배우의 영적인 이유를 기억해낼 수 있게 됩니다. 우주는 매 순간 당신의 가장 높은 성장이 보장되도록 그렇게 매 순간을 창조해냅니다. 개인사의 좌절에서 오는 고통이나 갑작스러운 불편에 부딪혀서 마음의 평온을 찾고자 할 때, 시야를 좀더 넓혀야만 그 속에 갇혀 있는 한 개인의 느낌에서 빠져나와 우주의 눈으로 삶을 바라볼 수 있게 됩니다. 당신의 매 숨결마다 사랑은 늘 거기에 있습니다. 당신에게 무슨 짓이 가해졌든, 당신이 다른 사람들에게 무슨 짓을 했다고 믿든, 사랑은 늘 거기에 있습니다. 어떤 과거를 해치고 살아남았든 간에 나는 더 적은 사랑이 아니라 더 많은 사랑을 받을 자격이 있다. 내게 필요한 것을 아무도 주지 않더라도 나는 더 적은 사랑이 아니라 더 많은 사랑을 받을 자격이 삶이 아무리 끔찍하고 혼란스러워 보여도 나는 더 적은 사랑이 아니라 더 많은 사랑을 받을 자격이 있다. 받아들일 수 있는 것이 무엇이든, 용서할 수 없는 이가 누구이든, 사랑할 수 없는 것이 무엇이든 간에 나는 더 적은 사랑이 아니라 더 많은 사랑을 받을 자격이 있다. 당신의 매 숨결마다 사랑은 늘 거기에 있습니다.